హరే కృష్ణ అన్ని భక్తులకి ఈరోజు భగవద్గీత కార్యక్రమానికి స్వాగతం. స్టార్ట్ చేస్తాం. ఈరోజు 9వ అధ్యాయము. నమో విష్ణు పాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి इति नामिने। नमस्ते सरस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama,
Hare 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 Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. హరే కృష్ణ భక్తులకి స్వాగతం. ఈరోజు మేము 9వ అధ్యాయం చూస్తాం. 9వ అధ్యాయము రాజవిద్య రాజగుహ్య యోగము పరమగుహ్య జ్ఞానం. ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ. శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామి అనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్ష్యసే అశుభాత్. శ్రీకృష్ణ భగవానుడు పలికెను, ఓ అర్జున, నీవు నా ఎడి ఎన్నుడును అసూయ కలవాడువు కానందున ఈ గుహ్యతమ జ్ఞానమును మరియు విజ్ఞానమును నీకు తెలియచేసేదను. దీనిని తెలిసిన పిమ్మట భౌతిక స్థితి వలన కలిగాడి క్లేశముల నుండి నీవు ముక్తుడవ కాగలవు. భగవంతుడు చెప్తున్నారు, ఈ జ్ఞానం నేను ఏమి ఈ అధ్యాయంలో 9వ అధ్యాయంలో నేను చెప్తున్నాను, ఇది గుహ్యమైన జ్ఞానం. గుహ్య అంటే గుహ అంటే చెప్పేది సీక్రెట్. గుహ్యతర గుహ్యతమ. ఈ అధ్యాయంలో భగవంతుడు చెప్తున్న జ్ఞానము అన్నిటికన్నా గుహ్యతమైనది అని మేము అవగాహన చేసుకున్నది. అలాంటి ఈ జ్ఞానము ఆత్మ జ్ఞానము, ఆత్మ పరమాత్మ సంబంధం జ్ఞానము, భగవాన్ శ్రీకృష్ణ జ్ఞానము. మేము ఏ రీతి వాడు భక్తి చేసే ద్వారా వాడి సంబంధాన్ని పొందే జ్ఞానము. సో ఇది ఈ జ్ఞానం మేము ఈ లోకంలో, ఈ సమాజంలో ఈరోజు చాలా కమ్మి మేము చూసేదేమో. సో భగవంతుడు చెప్తున్నారు, ఇది గుహ్యమైన జ్ఞానం. ఈ జ్ఞానము జ్ఞాన విజ్ఞాన సహిత. జ్ఞాన అంటే థియరటికల్ నాలెడ్జ్, విజ్ఞానం అంటే అనుభవం, ప్రాక్టికల్ ఎక్స్పెరిమెంటల్ చేసి దాన్ని దొరికే నాలెడ్జ్. భగవంతుడు చెప్తున్నారు, ఈ జ్ఞానము రెండు కూడా థియరటికల్, ప్రాక్టికల్, ఎక్స్పెరిమెంటల్ నాలెడ్జ్. యజ్ఞాత్వ మోక్షసే అశుభాత్. మోక్షసే అశుభాత్ అంటే ఈ జగము అశుభం. ఎలాంటే ఆత్మడు మేము నిత్యము అవుతే ఈ అశాశ్వతమైన జగత్లో మేము
బంధనమై ఉన్నాము. సో ఇది అశుభం. ఇది భగవంతుడు చెప్తున్నారు, ఈ జ్ఞానం మేము తెలుసుకొని మేము మోక్షస్సే, దీనికి ముక్తులు కావచ్చు. ఇది ఎవరికి దీన్ని అవగతం చేసుకోవచ్చు అంటే భగవంతుడు చెప్తున్నారు, ప్రవక్ష్యామి అనసూయవే. అనసూయవే అంటే అర్జునుడు అనసూయ, అసూయ అంటే ఈ జగంలో ప్రతి ఒక్కరు ఇంకొకరు చూస్తా ఒక అసూయాపరులు. నా ఒక నైబర్ ఒక బాగుంటే నాకు ఒక అసూయమైంది, నాకైనా పెద్ద కారు, నాకైనా పెద్ద జాబ్ ఉంది. ఇది ఓ స్వభావం ఈ బద్ధ జీవనంలో. చెప్తారు అర్జున, కృష్ణ మీరు అర్జున నువ్వు అనసూయ. సో మేము భక్తుల అనసూయమైనప్పుడు ఈ జ్ఞానం మేము పొందేకి అర్హత పొందుతాం. రాజవిద్య రాజగుహ్యం పవిత్రం ఇదం ఉత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుఖం కర్తుం అవ్యయం. ఈ జ్ఞానము విద్యలకెల్లా రాజ వంటిది మరియు సర్వ రహస్యములలో పరమ రహస్యమైనది. పరమ పవిత్రమైన ఈ జ్ఞానము అనుభవపూర్ణముగా ఆత్మ యొక్క ప్రత్యక్ష జ్ఞానమును కలగచే ధర్మము యొక్క పూర్ణతమైనది. ఇది శాశ్వతమైనది మరియు ఆచరించుటకు అత్యంత సాంకర్యమైనది. భగవంతుడు చెప్తున్నారు, ఈ జ్ఞానము ఈ జ్ఞానము మొదల జ్ఞానం అంటే మేము ఈ దేహం కాదు, మేము జీవాత్ముడు. మళ్ళీ పరమాత్ముడు ఉన్నారు. పరమాత్ముడు భగవాన్ స్వాంశం, మేము విభిన్న అంశం. ఈ భగవానుడు భక్తి చేసే కార్యాల్లో ఇది మన నిజమైన కర్తవ్యాలు. సో భగవంతుడు చెప్తుండేది ఇది అన్ని విద్యాలకు రాజా. భగవంతుడు భక్తి గురించి ఉండే జ్ఞానము అత్యంతమైన శ్రేష్టమైన జ్ఞానం. భక్త ప్రహ్లాదులు కూడా వాళ్ళ తండ్రి హిరణ్యకశిపు ఈ ప్రశ్న వేసినప్పుడు, నువ్వు నీ గురుకులంలో నువ్వు చదువుతా ఉన్నావు, ఏమి నువ్వు ఉత్తమైన జ్ఞానం పొందావు అని వాళ్ళు ప్రశ్న వేసినప్పుడు భక్త ప్రహ్లాదులు సమాధానం ఇస్తారు, శ్రవణం కీర్తనం విష్ణు స్మరణం పాద సేవనం అర్చనం వందనం దాస్యం సాఖ్యం ఆత్మనివేదనం ఇది పుంసార్పిత విష్ణు భక్తి చేత్ నవలక్షణ మన్యేతత్ అధీతం ఉత్తమం. చెప్తారు ఇది నవ విధాలు ఏం భక్తి ఉంది, ఇది నేను చెప్తున్నా, నా అభిప్రాయంలో ఇదే ఉత్తమైన జ్ఞానము అని వాళ్ళు చెప్తున్నారు. ఉత్తమైన జ్ఞానం చేయాలంటే భక్తి ద్వారావే మేము భగవంతుడిని అవగతం చేసుకోవడానికి అవేది. ఇంక వేరే యావ మెథడించి విధమించి మేము అవగతం కాదు మనకి. ఈ భక్తి చేసే కార్యాలు, భగవంతుడిని అవగతం చేసే కార్యము, ఇది రాజవిద్యము, ఇది రాజగుహ్యము. ఇది అంటే భగవంతుడు మూలంగా వాడుగా వ్యక్తి అంటే ఈజ్ ఎ పర్సన్. సో ఈ పర్సన్ అనేది ఈ జ్ఞానము ఇది చాలా తక్కువ సమాజంలో. భగవంతుడు ఒక నిరాకారుడు, భగవంతుడు ఒక సర్వవ్యాపి. అవును, నిరాకారుడు సర్వవ్యాపి అవుతే అది దాని వెనకాలి వాడొక పర్సన్. భగవంతుడు ఒక పర్సన్. అంతిమంగా బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్దేతి. శాస్త్రం చెప్పేది, ఎవరు జ్ఞానం తెలుసుకున్నారో వాళ్ళు చెప్పేది పరమ సత్యాన్ని మేము 3 విధంగా అవగతం చేసుకోవాలి. ఫస్ట్ బ్రహ్మ, నెక్స్ట్ పరమాత్మ, థర్డ్ భగవాన్. సో ఈ భక్తి పథంలో భగవంతుడి జ్ఞానం పొందేది ఈ జ్ఞానము పవిత్రమైనది. రాజవిద్య అన్ని విద్యాలకు ఎన్నెన్నో డిపార్ట్మెంట్స్ ఉన్నాయి. ఫిజిక్స్, కెమిస్ట్రీ, మ్యాథమెటిక్స్, మెడికల్ సైన్స్, అస్ట్రాలజీ, అస్ట్రానమీ, ఎన్ని డిపార్ట్మెంట్స్ ఉండవచ్చు. అయితే ఈ భగవంతు విజ్ఞానము, ఈ భక్తి జ్ఞానము ఏముంది, ఇది అన్ని దాని కింద శ్రేష్టము అని భగవంతులు చెప్తున్నారు. రాజవిద్య అంటే ఇట్ ద టాప్ మోస్ట్ నాలెడ్జ్, ఇట్ ఈస్ ద కింగ్ ఆఫ్ ఆల్ నాలెడ్జ్, రాజవిద్య. అండ్ ఆచార్య శ్రీల ప్రభుపాదులు ఒక పుస్తకమే రాశారు ఈ 9వ అధ్యాయం పైన, రాజవిద్య అని. రాజగుహ్యం అంటే ఇది అంత సీక్రెట్. ఎలా సీక్రెట్ ఉంటే ఈ జగంలో చూస్తాము ఎన్ని మందికి ఈ ఆత్మజ్ఞానం ఉంది, ఎన్ని మందికి ఇంకా పరమాత్మ జ్ఞానం ఉంది, ఎన్ని మందికి భగవాన్ ఎవరు, ఎలా ఉన్నారు, వాళ్ళ ఎలా వాళ్ళు ఈ చేస్తున్నారు అడ్మినిస్ట్రేషన్, మెటీరియల్ వరల్డ్, స్పిరిచువల్ వరల్డ్, ఎన్ని మందికి ఈ జ్ఞానం ఉంది. దానికి ఇది గుహ్యం, అత్యంత రాజగుహ్యం, పవిత్రం. ఈ జ్ఞానము పవిత్రమైనది. ఈ భగవంతుడు పవిత్రము. సో
సో భగవంతుల సంపర్కాల వాడి నామం చెప్తా చెప్తే మేము కూడా పవిత్రులు అవుతాం. ఉత్తమం, ఇది శ్రేష్టమైనది. ప్రత్యక్ష అవగమం ధర్మ్యం. ప్రత్యక్ష అవగమం ధర్మం అంటే ఈ భక్తి పథం మేము అనుసరించారంట ఇవన్నీ కూడా మనకి ప్రత్యక్షం అవుతుంది. ప్రత్యక్షం అంటే పర్సీవ్ అవుతుంది మనకి. ఈ రోజు మనకి అవగమనం లేకుండొచ్చు, అయితే ఈ భక్తి పథం నా భగవంతుడి నామం చెప్పేది, భగవంతుని గురించి వినేది, భగవంతుడు సేవ చేసేది, ఈ నవవిధ భక్తి చేసామంటే మనకి ప్రత్యక్షంగా మనకి అనుభవం అవుతుంది. అవును, ఎస్, భగవంతుడు ఉన్నారు, భగవంతుడు ఒక వ్యక్తి, నేను వాళ్ళ విభిన్న అంశ, నేను వాళ్ళని సేవ్ చేయాలి అని మన ఈ ప్రత్యక్షంగా మేము చూడవచ్చు. మళ్ళీ మన ఏమి అపవిత్రతలు ఉంటుందో అవన్నీ కూడా దూరం అవుతాయి, మేము దాని నుంచి ముక్తులవుతాం. సో ప్రత్యక్ష అవగమం ధర్మం. ఈ వేరే మార్గం మేము చూసేది వేదాధ్యయనం కావచ్చు, యోగా ఆసనాలు చేసేది కావచ్చు, ఇది దీర్ఘమైన సమయం కావాలి. అయితే ఈ భక్తి ద్వారా చాలా ఫాస్ట్గా ఈ ప్రత్యక్షం అవుతుంది. ప్రత్యక్ష అవగమం ధర్మం సుసుఖం, ఇది చేసేదానికి చాలా ఈజీ, ఆనందం. భగవంతుని నామం చెప్పేది, సంకీర్తన చేసేది, భగవంతునికి అర్పించే ప్రసాదం స్వీకరించేది, భగవంతుని గురించి భగవద్గీత శ్రీమద్ భాగవత వినేది, ఈ భక్తి సేవ ఇది సుసుఖం. కర్తం అవ్యయం, ఎప్పుడు ఇది నాశనం అయ్యేలే, ఈ ప్రాసెస్ ఇది శాశ్వతమైనది. సో సుసుఖం అని మేము భగవంతు సుసుఖం అంటే ఇది చాలా ఈజీ, వెరీ వెరీ ఆనందం, వెరీ వెరీ హ్యాపీ ప్రాసెస్ ఇది. సో ఆచార్యులు భాష్యంలో చూడండి, మళ్ళీ నారద మునిల వల్ల వెనకాలి వాళ్ళ జన్మం గురించి వాళ్ళు ఎక్స్ప్లెయిన్ చేశారు. నారద మునిలో ముందు వాళ్ళు గంధర్వుల్లో వాళ్ళు ఒక వ్యక్తి, గంధర్వ లోకాల్లో వాళ్ళు ఉంటారు. అయితే ఒక సమయంలో వాళ్ళకి దేవతలు వాళ్ళకి శాప ఇచ్చి వాళ్ళు ఒక శూద్రుడు అంటే వాళ్ళు ఒక దాసీపుత్రుడుగా పుడతారు. దాసీపుత్రుడుగా పుట్టి మళ్ళీ వాళ్ళ అమ్మ ఉంటారు, వాళ్ళ తల్లి సైత వాళ్ళు ఒక సమయం చాతుర్మాస సమయంలో ఒక కొన్ని సాధువులు, కొన్ని భక్తులు, సాధారణ సాధువులు కాదు, మహాత్ములు, భక్తి వేదాంతులు అని చెప్తారు, వాళ్ళకి ఒక సేవ్ చేసే ఒక అవకాశం దొరుకుతుంది. దొరికినప్పుడు నారద ముని వాళ్ళకి సేవ్ చేస్తా చిన్న అబ్బాయి, కుమారుడు 4-5 years అంతే, చిన్న అబ్బాయి ఏం సేవ్ చేస్తారు. సో సేవ్ చేస్తా చెప్తారు, వాళ్ళకి ఆ భగవంతుడు విషయం వినే ఒక శ్రవణం చేసే ఒక రుచి వస్తుందంట. రుచి వచ్చి మళ్ళీ వాళ్ళు చిన్నప్పుడే అంతా వాళ్ళకి ఏమి స్పోర్ట్స్ ఇంకేమి వాళ్ళకి ఇంట్రెస్ట్ లేదు. వాళ్ళు అంతా నారద ముని అంత డెవలప్ అయి ఉంటారు. అంత చిన్న అబ్బాయి అయితేనో వాళ్ళు భక్తిలో అంత తీవ్రంగా, అంత ప్రామాణికంగా ఉన్నారు. మళ్ళీ ఆ భక్తి వేదాంతంలో ఒక 3-4 మాసాలు ఉండి అక్కడి నుంచి బయలుదేరుతారు. ఆ సమయంకి వీళ్ళకి ఒక ఆశీర్వాదం ఇచ్చి వాళ్ళ ప్రసాదం కూడా వీళ్ళు తింటుంటారు అని చెప్తారు. సో ఈ రీతిగా ఈ నారద ముని చేసింది మహాత్ముల సేవ. ఆ సేవ చేసే ద్వారా ఎంతోగా వాళ్ళకి ఆకర్షణమైంది భగవంతుడు గురించి, భగవంతుడు గురించి వినేదానికి అని చెప్తే, దాని తర్వాత వాళ్ళు పోయినప్పుడు వాళ్ళ తల్లి ఉన్నారు. అయితే తల్లి ఒక వాళ్ళకి పెద్ద ఇదిలే, జాబ్లే. సో వాళ్ళు ఏమైతుంది, ఎంత అవుతుంది, వాళ్ళు నారదుని చూసుకుంటా ఉంటారు. ఒక రోజు నారద ముని వాళ్ళ తల్లి, నారద ముని ఒక చిన్న అబ్బాయి దాసీపుత్రై ఉన్నారు. వాళ్ళమ్మ ఏమో రాత్రి సమయంలో ఒక పాలు పిండేదానికి పోతారంట ఆవుల నుంచి. అప్పుడు ఒక పాము వాళ్ళని విషమైన పామించి వాళ్ళు స్నేక్ బైట్ వాళ్ళు మరణం పొందుతారు. చెప్తారు నారద ముని ఎంత డెవలప్ అయినారు అంటే, ఈ ఒక దుర్ఘటన, ట్రాజెడీ లైఫ్లో అయ్యేది కూడా వాళ్ళు చిన్న అబ్బాయి ఉన్నప్పుడునో, ఒక కుమారుడు ఉంటేనో, ఈ టేక్స్ ఇట్ ఇస్ ద విల్ ఆఫ్ గాడ్, అంటే ఇది భగవంతుడి అనుగ్రహమే, ఇది నేను భగవంతుడిని సంపూర్ణ శరణాగతి పొందాలి అని ఆలోచన చేస్తా వాళ్ళు అక్కడి నుంచి వాళ్ళ స్థలం ఉండేదని వదిలేసి ఈ స్టార్ట్స్ ట్రావెలింగ్ ఒక స్థలం నుంచి ఇంకొక స్థలానికి. సో ఆ నారదుని, ఇది భాగవతంలో మీరు ప్రథమ స్కందంలో వీళ్ళ ఇతిహాసం చరిత్రను వినొచ్చు మీరు. సో నారద మునిలో మళ్ళీ ఆ ఒక జన్మంలోనే వాళ్ళు ఎలాగ చెప్పింటారు మన
ఆ సాధువులు ముక్త పురుషులు వాళ్ళు డైరెక్షన్గా ఎక్కడో ఒక అరణ్యానికి పోయి అక్కడ ధ్యానం చేసేకి స్టార్ట్ చేస్తారంట. ధ్యానం చేసేకి స్టార్ట్ చేసినప్పుడు భగవంతుడు వాళ్ళు ఎదురు కనుపుతారు. భగవంతుడు కనిపేదంటే వాళ్ళ హృదయంలో పరమాత్ముడు కనుపుతారు. ఆత్మ మేమున్నాము, జీవాత్ముడు మన సమీపంగా పరమాత్ముడు ఉన్నారు. సో నారదుడు చిన్న అబ్బాయి అయితే ఎంత త్వరలోనే సమయంలో భగవంతుడు కనిపారు వాళ్ళకి. మళ్ళీ భగవంతుడు అదృశ్యుడయ్యాడంట. సో భగవంతుడు చూసినాక మనకి ఎంత దివ్య ఆనందం ఉంది అంటే అదేని ఎక్స్ప్లెయిన్ చేసే కాదు అని చెప్తారు. సో నారదుడు చూసిన తర్వాత భగవంతుడు మళ్ళీ అదృశ్యుడయ్యాడు. మళ్ళీ వాళ్ళు అదే ధ్యానంగా మెకానికల్ ప్రాసెస్ నేను ట్రై చేసి అంటే వెనకాలి చేస్తూ ఉంటారు, యమ నియమ ఆసన ప్రాణాయామం చేస్తూ ఉంటారు. ఈ రీతిగా నేను భగవంతుని మళ్ళీ చూడాలి అని ధ్యానం చేస్తా ఈ నామం చెప్తా వాళ్ళు ప్రయత్నం చేశారంట. ఎంత ప్రయత్నం చేస్తేనో నారదుని వాళ్ళ బాలకులు వాళ్ళు ఒక కుమారుడు కనిపించలే వాళ్ళకి. వాళ్ళు కొనాకి భగవంతుడు ఒక ఆకాశవాణిగా వాళ్ళు చెప్పారంట. ఏం చెప్పారంటే అపక్వ కుయోగి, నువ్వు ప్రయత్నం చేస్తున్నావు నన్ను చూసేదానికి, నన్ను పొందేదానికి. అయితే ఎవరు అపక్వలు, ఇంకా భక్తిలో వాళ్ళు పక్కం కాలే, ఎవరు కుయోగిలు, కుయోగి అంటే ఇంకా వాళ్ళు యోగాభ్యాసంలో సంపూర్ణం కాలే, వాళ్ళకి నేను ఎప్పుడు నేను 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 కనిపించాను. అయితే నీకు ఒక ఉత్సాహం రాని, నీకు ఒక స్ఫూర్తి రాని అని నేను నీకు చూపించానంతే. ఈ జన్మంలో నువ్వు నన్ను చూసే కాదు. సో ఈ జన్మంలో నువ్వు నీ భక్తిని కంటిన్యూ చేసుకొని పో, మళ్ళీ నేను నీకు కనిపిస్తాను, నువ్వు గొప్ప భక్తుడు అవుతావు అని చెప్తారంట నారదముని. సో ఆ వెనకాలి జన్మంలో తీవ్ర తపస్సులు చేసి మళ్ళీ ఈ రోజు వాళ్ళు బ్రహ్మణ పుత్రుడై పుట్టారు నారదముని. చెప్తారు వాళ్ళు వెనకాల చూడండి, ఒక దాసీపుత్ర అవుతే ఈ రోజు నారదమునికి శ్రేష్టమైన భక్తులు లేదు అని చెప్తారు వాళ్ళ ఆచార్యులు. అంత పెద్ద పెద్ద భక్తులై భక్త ప్రహ్లాదుడు, ధ్రువ మహారాజుడు, వేదవ్యాసులు అంతా వాళ్ళ శిష్యులు. సో మేము వాళ్ళ లైఫ్లో చూసేది ఏమంటే ఈ భక్తి మార్గం మేము తీసుకునేది, ఈ భక్తి సేవ్ చేసేది ద్వారా ఇది ఎవరు కూడా పరిపూర్ణత పొందొచ్చు అని అనుకోనాలి. నేను రాజవిద్య రాజగుహ్యం పవిత్రమిదమత్వం ప్రత్యక్ష అవగమనం సుసుఖం కర్తం అభ్యం. ఈ భక్తి మార్గం అనేది ఈ సుసూక్తమైన మార్గము. దీంట్లో డెఫినెట్గా భగవంతుడ అనుగ్రహం దొరుకుతుంది. సో దీనికి దొరుకుతుంది. వాళ్ళు చిన్న అబ్బాయినోడే కుమారుడినోడే వాళ్ళు అంత ఒక అట్రాక్షన్ భగవంతుడ భక్తి చేసేదానికి మళ్ళీ వాళ్ళు చేశారు. సో ఈ ధర్మాన్ని, ఈ భక్తి మార్గంని మేము స్వీకరించాలి. ఏంటంటే ఇది ప్రత్యక్షంగా మనకి తెలిసింది, మేము ఈ దేహం కాదు ఆత్మము అని. ఎన్నో ఈ ఆత్మము మేము అనే జ్ఞానము ఒక లభించేది, స్వీకరించేదే అంత ఈజీ కాదు. ఎంతో తపస్సులు చేస్తున్నారు వెనకాల యుగంలో. సో మేము భగవంతుని నామం చెప్పే ద్వారా, భగవంతుని గురించి వినే ద్వారా, భగవంతు భక్తి సేవ ద్వారా ఈ ఒక ప్రత్యక్షం మేము ఈ దేహం కాదు ఆత్మము అనేది అతి సులభంగా మేము ఇది అవగాహన చేసుకోవచ్చు. అశ్రద్ధాన పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసార వర్త్మని. ఓ శత్రుంజయుడా, ఈ భక్తియుత సేవ యందు శ్రద్ధ లేని వారు నన్ను పొందలేరు కనుక వారు ఈ భౌతిక జగముందలి జనన మరణ మార్గమునకే తిరిగి వస్తురు. సో భక్తి మార్గంని ఎవరు శ్రద్ధంగా తీసుకోలేదో వాళ్ళు మళ్ళీ మళ్ళీ పునరపి జననం పునరపి మరణం. మయా తథమిదం సర్వం జగద్ అవ్యక్తమూర్తిన మత్స్థాని సర్వభూతాని నచాహం తేషు అవస్థిత. సమస్త జగత్తు అవ్యక్త రూపమున నాచే ఆవరింపబడినున్నది. జీవులన్నీ నా యందు ఉన్నవి, కానీ నేను వాని యందు లేను. మీకు ఈ స్టోరీ తెలుసు. కృష్ణ ఒక సమయంగా ఒక మన్ను భూమి దాన్ని తిన్నప్పుడు బలరాముడు వేరే గొప్ప బాలకులు కంప్లైంట్ చేస్తారు, గొప్ప కుమారులు తల్లి యశోదమాయికి. అప్పుడు యశోదమాయి అడిగినప్పుడు కృష్ణ లేదు నేను తినలే, నేను అప్పుడు నీ నోట్లో చూస్తాను నేను, నువ్వు మన్ను తినేవా అన్నప్పుడు కృష్ణ వాళ్ళ తల్లి యశోదమాయికి చూపిస్తా ఉండేది. తన నోట్ల యశోదమాయికి కనిపిస్తుంది అన్ని లోకాలు ఉన్నాయి, అన్ని బ్రహ్మాండాలు ఉన్నాయి, అన్ని దేవతలు ఉన్నారు, అన్ని మేము ఈ జగత్లో ఉంది అంటాము, అన్ని కూడా భగవంతుడు నోర్లో చూశారు.
అంటే భగవంతుడు అన్ని వాడిలోగానే ఉంది, మళ్ళీ వాడు సపరేట్గానే ఉన్నాడు. సో ఇది భగవంతుడి శక్తి. భగవంతుడి శక్తి అంటే మహావిష్ణువుగా వాడు శ్వాసమించి అనేక కోటి బ్రహ్మాండ సృష్టి చేశాడు. మళ్ళీ మహావిష్ణు ప్రతి ఒక్క బ్రహ్మాండలోగా గర్భోదక విష్ణు ప్రవేశించున్నారు. అదే మహావిష్ణు అవుట్లో ఉన్నారు, లోగాను ఉన్నారు ప్రతి బ్రహ్మాండంలో. సో ఈ రీతిగా భగవంతుడు అవుట్లో ఉన్నాడు, లోగా ఉన్నాడు. బాహ్య అంతర రెండు, ఇన్సైడ్ అవుట్ సైడ్. సో భగవంతుడు చెప్పేది, నేను పరమాత్మడ విస్తరణంగా అన్ని పక్కన ఉన్నాను, ఒక అణువులను ఉన్నాను. అవుతే కూడా నేను సపరేట్గా ఉన్నాను, అన్ని కూడా నాపైనే ఆధారమైంది. అవుతే కూడా భగవంతుడు విభిన్నుడుగా వాడు భగవంతుడిలో వైకుంఠంలా, ఇక్కడ గోలోకంలా, వాడు మూల రూపంలా తన భక్తులు దివ్య లీలలు చేస్తా భగవంతులు ఉన్నారు. కొన్నప్పుడు మేము అనుకుంటాము, కొన్ని మంది చెప్తారు, భగవంతులో ఒక పత్రం ఉన్నట్ల, ఆ పేపర్ని మీరు చింది పీస్ చేస్తే ఏమైతుంది, ఆ పేపర్ ఒరిజినల్ పేపర్ అనేది లేదు, అది సపరేట్ స్మాల్ పీసెస్. సో ఆ రీతిగా వాళ్ళు చెప్తారు, మొదలుగా భగవంతులు ఉన్నారు, అయితే ఇప్పుడు వాళ్ళు పీస్ అయ్యారు. అది నేను ఒక పీసు, మీరు ఒక పీసు, మేము ఒక భాగం, మేము ఒక అంశము. ఇప్పుడు భగవంతులు అనేవాళ్ళు లేరు, వాళ్ళు అన్ని పక్క ఉన్నారు. నేను భగవంతులే, మీరు భగవంతులే, అందరూ కూడా భగవంతులే. అంటే మేము పేపర్ సపరేట్ అయినప్పుడు ఒక పేపర్ పీస్ అయినట్లు మేము పీస్ అయిపోయాము, సపరేట్ పేపర్ లేదు, సపరేట్ భగవంతులు లేవు అని చెప్తారు. లేదండి, ఈ ఎగ్జాంపులే తప్పు. భగవంతులకి మేము ఒక పత్రము పేపరుని అనుకోరాదు. భగవంతులు దివ్యమైన వ్యక్తి, సచ్చిదానంద స్వరూపి. ఈ పేపర్ అంటే ఇది ఒక జడ వస్తువు. ఈ ఎగ్జాంపుల్స్, ఇది నాట్ ఎ గుడ్ ఎగ్జాంపుల్ టు ఎక్స్ప్లెయిన్ థింగ్స్. ఎనీవే, ఆ భగవంతులు ఏమంటే, ఓం పూర్ణమద పూర్ణమిదం పూర్ణాహ పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. సో మనకి వేద మంత్రాలు చెప్తుంది, ఈశోపనిషత్ చెప్పేది, ఓం పూర్ణమిదం. భగవంతులు పూర్ణం. వాళ్ళ నుంచి ఎన్నో పూర్ణమైన జగము వస్తూ ఉన్నాయి. సో మెనీ మెటీరియల్ వరల్డ్ వస్తూ ఉన్నాయి. జగం మహావిష్ణు శ్వాస నుంచి వస్తూ ఉంది. అంత కోటి బ్రహ్మాండ, ప్రతి ఒక్క జగంలను కంప్లీట్ అరేంజ్మెంట్ ఉంది. ఈ కంప్లీట్ అరేంజ్మెంట్ అంటే ఏం కావాలి మనకి, వెలుగు కావాలి, మనకి నీళ్ళు కావాలి, ఇక్కడ ఒక దేవతలు అడ్మినిస్ట్రేషన్ చేసే కావాలి, అంతా కూడా ప్రతి ఒక్క జగంలో కంప్లీట్ అరేంజ్మెంట్. ఇంకా మేము లేదు, ఈ జగంలో అరేంజ్మెంట్ లేదు, ఇంకొక జగత్తుకు పోయి అక్కడి నుంచి తీసుకొని వస్తాం కొంచెం వెలుగు, కొంచెం నీళ్లు, ఇంకేమో ఆహారము లేదు. ఇట్స్ కంప్లీట్. భగవంతుడు కంప్లీట్ అరేంజ్మెంట్ చేశారు. సో భగవంతులు కంప్లీట్, వాళ్ళ ఈ సృష్టి కంప్లీట్. వాళ్ళ నుంచి ఎన్నో ఇట్లా సృష్టిలు వస్తుంటేనో వాళ్ళు కంప్లీట్గానే ఉన్నారు. ఇప్పుడు కంప్లీట్గా ఉన్నారంటే మనకి మేము ఒక సముద్రం ఎగ్జాంపుల్ తీసుకోవాలంటే, ఇక్కడ నుంచి ఎంత నీళ్లు తీస్తేనో అక్కడ నీళ్లు ఉంది అక్కడ, ఒక మెటీరియల్ ఎగ్జాంపుల్. లేకుంటే ఒక సన్ నుంచి, సూర్యుడిలో మేము ఒక ఎన్నో ఏండ్ల నుంచి, ఎన్నో సంవత్సరాల నుంచి లైట్ వస్తూ ఉంది, వెలుగు, ఎనర్జీ వస్తూ ఉంది. అయితే కూడా ఆ సూర్యుడి శక్తి అనేది అలాగే ఉంది. మేము మెటీరియల్గా చూడొచ్చు, ఎంత అన్లిమిటెడ్ భగవంతుడికి ఇది ఒక సృష్టి అనేది. అయితే దీనికి కూడా ఒక సమయం ఉంది. సూర్యం అనేది లేకపోతే చెప్పే ఒక సాగర సముద్రానికి ఒక లిమిట్ ఉంది. అయితే మేము ఎగ్జాంపుల్ మేము అవగాహన చేసుకోవాలి, ఇది అన్లిమిటెడ్ తో అనిపిస్తుంది. భగవంతుడు నిజంగా అన్లిమిటెడ్. ఎన్ని బ్రహ్మాండాలు, ఎన్ని అవతారాలు వస్తుంది. శ్రీకృష్ణుడు ఆది రూపము, స్వయం రూప భగవాన్. శ్రీకృష్ణుడి నుంచి ఎన్నో రూపాలు వస్తూ ఉన్నాయి. అద్వైతం, అచ్యుతం, అనాదిం, అనంత రూపం, ఆద్యం పురాణ పురుషం నవయవ్వనం చ. సో భగవంతుడు ఒకడే అయితేనో అసమౌర్ధ్వ, వానికి ఎవరు సమం లేదు, ఎవరు వాని పైన లేదు. అయితే కూడా వాడి నుంచి ఎన్నో రూపాలు, అవతారాలు వస్తాయి. మళ్ళీ కూడా భగవంతుడు మూలంగా పూర్ణంగా ఉన్నాడు. భగవంతుడు ఎప్పుడు అయిపోయింది అని లే, భగవంతుడు ఫినిష్ అయిపోయారు అనేది లేదు. ఈజ్ ఆల్వేస్ అన్లిమిటెడ్, పూర్ణ. చెప్తారు, ఇన్ఫినిటీ మైనస్ ఇన్ఫినిటీ ఈజ్ అన్ఇన్ఫినిటీ. ఒక ఎంత తీస్తేనో అది ఇన్ఫినిటీగానే ఉంటుంది అని చెప్తాను. సో ఆ తర స్పిరిచువల్లీ 1 - 1 = 1 అని చెప్తాను. భగవంతుడు 1 అని చెప్తే మేము 1 - 1 చేస్తేనో అది 0 మెటీరియల్గా, అది స్పిరిచువల్గా అది 1. అది భగవంతుడు ఇట్లా ఇన్ఫినిటీ మైనస్ ఇన్ఫినిటీనో ఆ రీతిగా మేము అవగాహన చేసుకోవాలి. భగవంతుడు అంత పూర్ణ, అంత అన్లిమిటెడ్, అన్ని జగం వాడిని చూస్తూ ఉంది. అవుతేను వాడు పూర్ణంగా ఉన్నారు. వాడు అవుతేను
భగవంతుడు సపరేట్గా ఉన్నాడు. దీని తత్వాన్ని చెప్తారో అచింత్య భేద అభేద తత్వ అని చెప్తారు. కొన్నప్పుడు మేము వినేది గుణాత్మకంగా మేము భగవంతుడికి ఒకటి అని, దాన్ని అద్వైత అని చెప్పేది. మేము అంశము పరమాత్మ భగవాన్ అంశము, అది మేము ఇన్ క్వాలిటీ వీఆర్ సేమ్. అయితే క్వాంటిటీలా మేము వీఆర్ వెరీ స్మాల్. ఎలాగా ఒక సూర్య కిరణాలు ఉన్నాయి, సూర్య కిరణాల్లో ఒక స్మాల్ పార్టికల్లో అది సూర్యునికి సేమ్, అది సూర్యుడి నుంచినే వచ్చింది క్వాలిటీ. అయితే క్వాంటిటీలా సూర్య అంటే ఎంత పెద్దది, ఎంత ఎనర్జీ ఉంది, సూర్యకిరణం అంటే స్మాల్ పార్టికల్. సో ఈ రీతిగా మేము ఆత్ముడు అనేవాళ్ళు వెరీ వెరీ స్మాల్ అంశం, భగవంతుడ చిన్న అంశం. మేము ఎప్పుడు కూడా వాళ్ళ అధీనుడు మేము అని మేము అవగాహన చేసుకున్నాం. భేద అభేద, భేద అంటే సపరేషన్, మేము వేరే, మేము అభేద అంటే మేము వేరే కాదు, సేమ్. ఒక రసాయనికంగా ఏం కెమికల్లీ మన ప్రాపర్టీస్ చూస్తాము, ఒక సూర్య కిరణంలా, సూర్య లోకంలా, ఒక నీళ్ళ డ్రాప్ ఆఫ్ వాటర్లా, ఒక సముద్రంలా, ఆ రీతిగా మేము కూడా భగవంతుడ అంశం అవుతే. మేము జీవాత్మలు, మేము ఈ జడ ప్రకృతి కాదు, మేము జీవ ప్రకృతి. మనకి థింకింగ్, ఫీలింగ్, విల్లింగ్, ఆలోచన చేసేది ఒక శక్తి, ఒక కార్యం చేసే ఒక శక్తి, ఒక భావనలు అన్నీ ఉన్నాయి, ఇది భగవంతుడిలా ఉంది. సో ఆ రీతిగా మేము సేమ్ అవుతే, క్వాంటిటీలా మేము చాలా చిన్నవాడు. మేము అది అవగాహన చేసుకున్నాం. దీన్ని అభేద అని చెప్తాం. మళ్ళీ భగవంతుల శక్తి అచింత్యమైనది. అచింత్యం అంటే మనకి వీ కెనాట్ ఈవెన్ ఇమాజిన్, మనకి కల్పనాతీత అచింత్య అంటే. చూడండి, ఇంత పెద్ద సృష్టి, ఒక భగవంతుడు చేసే ఒక సెల్ కూడా మనకి స్పష్టంగా అర్థం కాదు, ఏ రీతి ఇది ఫంక్షన్ అవుతా ఉంది, ఏమి దాంట్లో భగవంతుడు గుహ్యమైన ఒక జ్ఞానం పెట్టాడు. ఒక సెల్, ఒక దేహము, ఎంత ఒక లోకము అంతా కూడా అద్భుతమైనది భగవంతుడు చేసింది, అచింత్యం భగవంతుడు. సో ఇది తత్వాన్ని, ఈ వేద తత్వాన్ని అచింత్య భేద తత్వం అంటారు. దీన్ని చైతన్య మహాప్రభులో వాళ్ళు ప్రతిపాదించారు. ఇది భాగవత తత్వం. శ్రీమద్ భాగవతంలో మేము భగవంతునికి ఒకటే అని చెప్పారు, మేము సపరేట్ అని చెప్పారు. ఎట్లా మేము అద్వైత అంటాం, ఈ రెండు కూడిన తత్వం ఇది. అభేద అచింత్య భేద అభేద అని ఇది మూల వేదాంత తత్వం. ఇది మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్ విపరివర్తతే. ఓ కౌంతేయ, నా శక్తులలో ఒకటైన భౌతిక ప్రకృతి నా అధ్యక్షతనే వర్తించుచ స్థావర జంగములను సృష్టించున్నది. దాని నియమును అనుసరించుచే ఈ జగత్తు మరల పడచ్చు. ఓకే, సో భగవంతుడు చెప్తున్నారు, ఈ ప్రకృతి మేము చూస్తాము, ఇది నాకు స్వతంత్రం కాదు. మాకు చాలా పెద్ద జగం కనిపిస్తూ ఉంది, ఎన్ని లోకాలు ఉన్నాయి కనిపిస్తూ ఉంది. ఇది మన భూలోకము, లేకుంటే ఒక సూర్యలోకము, సూర్యుడు అంతా ఎంత స్పీడ్గా వాళ్ళు ట్రావెల్ చేస్తున్నారు తన ఆర్బిట్లా, ఎంత చూస్తే ఒక పెద్ద అద్భుతం అనిపిస్తుంది. ఇన్ని నక్షత్రాలు ఉన్నాయి, ఇవంతా చూస్తూ ఉంటే. అయితే ఇది ఆవుది కూడా స్వతంత్రం కాదు. ఈ ప్రకృతిలో ఏమేమో అవుతుంది, ఎన్నెన్నో చేంజెస్, మాసాలు అవుతుంది, వెలుగు వస్తుంది, సూర్య చంద్రులు మూమెంట్స్ ఉన్నాయి, మళ్ళీ ఏమేమో చూస్తాం ప్రకృతిలో. అయితే ఇవన్నీ కూడా మయా అధ్యక్షేణ అంటే నేను దీన్ని నా ఆజ్ఞించి ఇవంతా నడుస్తూ ఉంది. సో మళ్ళీ ఎన్నో వస్తువులు వస్తూ ఉన్నాయి, స్థావరాలు, జంగమాలు. ఈ కారణం నేను. సో నేను ఆదేశం లేక కాదు. బ్రహ్మస్మితలను బ్రహ్మదేవులు చెప్తారు, సృష్టి స్థితి ప్రళయ సాధన శక్తి రేఖ ఇచ్చానురూపము అపి యస్య చ చేష్టతే సా ఛాయేవ యస్య భువనాని బిభర్తి దుర్గా గోవిందం ఆది పురుషం తమహం భజామి. వాళ్ళు చెప్తారు, ఈ ఛాయ అంటే షాడో, మన చేతుల షాడో ఒకటి వస్తుంది. అదే రీతిగా భగవంతుడు ఒక ఆదేశం ఇచ్చి ఈ మాయా ప్రకృతి పనిచేస్తుంది. అది ఇండిపెండెంట్ కాదు. ప్రతి ఒక్కటి ప్రకృతిలో ఏమైతా ఉంది అది భగవంతుడు చెప్పాడు. ఎస్, ఇట్లా కాదు, నీడ, షాడో అంటే నీడ. సో నీడ మన చేతులు మూవ్ అవుతుందో అదే రీతిగా ఆ నీడ తర ఈ ప్రకృతి అనేది, ఈ మాయాశక్తి అనేది పనిచేస్తుంది అని మేము అవగాహన చేసుకున్నాం. అవజానంతి మా మూఢ మానుషిం తనుమాశ్రితం పరం భావం అజానంతో మమ భూత మహేశ్వరం. నేను మానవ రూపమున అవతరించినప్పుడు మూఢులు నన్ను అపహాస్యం చేదురు. సమస్తమునకు పరమ ప్రభువునైనా నా దివ్యత్వమును వారు ఎరుగరు.
సో భగవంతుడు చెప్తారు, అయితే భగవంతుడు ఇప్పుడు శ్రీకృష్ణుడై వస్తారు, శ్రీరామచంద్రుడై వస్తారు, నానా అవతారంగా శ్రీనివాసులై వస్తారు. వచ్చినప్పుడు వాళ్ళు జనాలు సాధారణ మనుషులు వాళ్ళు అవజానంతి అంటే వాళ్ళు క్రిటిసైజ్ చేస్తారు, అపహాస్యం చేస్తారు. ఓ భగవంతుడు పుట్టి వచ్చాడు, జన్మించాడు, వాడు ఒక సాధారణ వ్యక్తిని. ఓ భగవంతుడు కొనాకి వాడికి ఒక మరణమైంది, వాడు సాధారణ వ్యక్తి. ఈ రీతిగా భగవంతుడిని వాళ్ళు అవగతం చేసుకోక భగవంతుని అపహాస్యం చేస్తారు. సో ఈ వ్యక్తులు ఎవరు? మూఢ. భగవంతుడు చెప్తున్నారు, ఈ వ్యక్తులు ఈ రీతిగా ఆలోచన చేస్తారు, వాళ్ళు మూఢలు అంటే వాళ్ళకి గద, వాళ్ళకి ఇంక బుద్ధి వాళ్ళకి బుద్ధిహీనులు, వాళ్ళ బుద్ధి లేక ఈ రీతిగా వాళ్ళు అవగాహన చేసుకుంటారు. సో శ్రీకృష్ణుడు దేవదేవుడు, అన్ని సమస్త అనంతకోటి బ్రహ్మాండాల పోషకుడు. ఇది నిజమైన జ్ఞానం మేము వింటున్నాం. పెద్ద పెద్ద ఆచార్యులు దాన్ని దృఢించారు. మధ్వాచార్యులు, శంకరాచార్యులు, రామానుచార్యులు, వాళ్ళు ప్రొఫెసర్, స్పిరిచువల్ అథారిటీస్ ప్రొఫెసర్, వాళ్ళు చెప్పారు. మేము ఇది వినాలా లేకుంటే ఎవరో వీళ్ళని వినాలని? మేము వీళ్ళని వినాలి, శాస్త్రం వినాలి. ఇక్కడ భగవంతుడే స్వయం చెప్తున్నారు భగవద్గీతలో. భగవంతుడు చెప్పేది వాళ్ళు ఈ మనుష్య రూపంలో ఇట్లా వచ్చినప్పుడు, మనుష్య రూపము అని కాదు, భగవంతుడిది మూల రూపం ఇది. భగవంతుని మూల రూపం. మేము మనుషులు ఆ రీతిగా మన రూపం ఉందంతే. ఈ రోజు మా కర్మానుసారం మనుజ రూపం మేము వచ్చామంతే. అయితే భగవంతుడు మనుజ రూపం అంటే అది సచ్చిదానంద రూపం. మన మనుజ రూపం అంటే అది జడ ప్రకృతి ఇచ్చేవి. ఈవెన్ బైబల్లో చెప్తారంట, మ్యాన్ ఈజ్ మేడ్ ఆఫ్టర్ ద ఇమేజ్ ఆఫ్ గాడ్ అని చెప్తారంట. అట్లీస్ట్ అంత జ్ఞానం ఉంది అక్కడ. అంటే భగవంతుడు ఒక వ్యక్తి, ఒక పురుషుడు అని అక్కడ కూడా చెప్పారు అక్కడ. సో మన శాస్త్రంలో ఈ కృష్ణ, నారాయణ, విష్ణు వీళ్ళు భగవంతుల రూపము అని చెప్పారు. ఇది సచ్చిదానంద స్వరూపం అంతా. పరంభావం అజానంత అంటే నా నా దివ్య స్వరూపము తెలియక వాళ్ళు ఈ రీతి అపహాస్యం చేస్తారు. మమ భూత మహేశ్వరం, అన్ని జీవాలను నేను మహేశ్వరుడు నేను అని భగవంతుడు చెప్తున్నారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రిత భజంతి అనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పృథాకుమార, భ్రాంతులు కానటువంటి మహాత్ములు మాత్రము దైవ ప్రకృతిని ఆశ్రయించెందరు. వారు నన్ను ఆదియును అవ్యయును ఆగు దేవదేవునిగా నేరిగా ఎండుట వచ్చే నా భక్తియుత సేవల సంపూర్ణంగా నిమగ్నమైందరు. సో ఎవరు మహాత్ములు అంటే వాళ్ళు భక్తులు. ఇక్కడ మహాత్ములు చూస్తున్నారు మీరు రైట్ సైడ్, శ్రీకృష్ణ పరమాత్మలో, శ్రీకృష్ణ భగవాన్ వాళ్ళకి వచ్చి ఒక పాట్ మడకల ఒక ఏమిస్తున్నారు, మిల్క్ ఇస్తున్నారు. చెప్తారు వీళ్ళు మాధవేంద్ర పురి అని చాలా పెద్ద ఆచార్యులు. వీళ్ళు మా చైతన్య మహాప్రభువుల గురుల గురు. సో వీళ్ళు సన్యాసి ఆమెట్క వీళ్ళు ఎలాగా ఉంటారంటే మట్టి కుండ పాలిస్తున్నారు కృష్ణ. సో మీకు ఏం చూస్తామంటే ఈ మాధవేంద్ర పురిలో సన్యాసి వీళ్ళు జనరలీ సన్యాసిలో భిక్ష పోతారు, భిక్షకి భౌతి భిక్ష అంది అని అడుగుతారు. సో ఎవరన్నో గృహస్థులు కొంచెం వాళ్ళకి ఇస్తారు. ఆ రీతిగా వాళ్ళ జీవనాయుతం అవుతుంది వెనకాలి కాలంలో. సో మాధవేంద్ర పురిలో పోతా ఉండలేదంట, వాళ్ళ సదా భగవంతుడ స్మరణలో ఉంటా ఉండేది. వీళ్ళు బృందావనకు పోయినప్పుడు కూడా అక్కడ వాళ్ళు భిక్షే వాళ్ళు ఖాళీ భగవంతుడు జపం చేసి ధ్యానం చేస్తా ఉన్నారంట. సో దీన్ని శ్రీకృష్ణ భగవానుడు తెలుసు. స్వయం వచ్చి వాళ్ళకి ఒక మట్టి కుండల ఈ పాలు ఇస్తారంట. చెప్తారంట, మీరు ఈ తీరా జపం చేసేది ఎవరో ఇక్కడ కొన్న అమ్మాయిలు చూశారు, మహిళలు, వాళ్ళు నాకు చెప్పారు మీకు పోయి వచ్చి పాలు ఈ మట్టి కుండలో ఇచ్చేదానికి చెప్పారు, మీరు తీసుకోండి అని ఇస్తారంట. కృష్ణుడు గోపాలుడుగా వచ్చి. సో వీళ్ళు అయింది తీసుకొని దాన్ని ఈ డ్రింక్స్ ఇది మళ్ళీ వెయిట్ చేస్తారంట. మళ్ళీ ఆ గోపాలుడు వచ్చి ఈ మట్టి కుండని తీసుకొని పోయేదానికి రారు. ఆ గోపాలుడు తిరిగి రాలే. మళ్ళీ మాధవేంద్ర పూరి వాళ్ళకి నిద్ర వచ్చింది, వాళ్ళు నిద్ర చేశారు. ఆ నిద్రలా స్వప్నంలా అదే గోపాలకుడు కృష్ణుడు వచ్చి, నేను ఎన్నో సమయం నుంచి ఇక్కడ వెయిట్ చేస్తున్నాను, ఎప్పుడ మాధవేంద్ర పురిలో ఈ బృందావనంకి వచ్చి నన్ను ఈ బంధనం నుంచి ముక్తి చేస్తారు. నేను గోపాల మూర్తి అక్కడ బృందావనంలో ఉండేది ఒక అర్చా విగ్రహం మూర్తి. ఈ మూర్తిని వెనకాలి ద్వాపరయుగం అంత్యంలో, కలియుగం ప్రారంభంలో
కృష్ణుడ మనుముడు మనుముడు అనిరుద్ధ పుత్రుడు వజ్రనాభుడు స్థాపన చేసింటాడు. ఎన్నో మూర్తులు స్థాపన చేశారు. దాంట్లో ఒక మూర్తి గోపాలమూర్తి అని. ఈ గోపాలమూర్తి బృందావనంలో ఇది దేవాలయం ఉండే. అయితే కాల సమయంలో ఈ ధర్మాలు చేంజ్ అవుతా ఈ బుద్ధిజం అంతా ఇప్పటికీ బుద్ధిజంలో చెప్తారు, టైంలో చెప్తారు. చాలా వెనకాలిన ఇది. ఆ సమయంలో ఎంత అటాక్ అయినప్పుడు ఎవరో ఆ పూజారిలో ఆ గోపాలమూర్తిని తీసుకొని ఒక అరణ్యంలో వాళ్ళని గుహలోనో ఎక్కడో అరణ్యంలో వాళ్ళని పెట్టి మళ్ళీ వాళ్ళ ప్రాణానికి వాళ్ళు ఈ ఎస్కేప్స్ పరిగెత్తిపోతారు. సో ఈ గోపాలమూర్తి ఎంతో చాలా సమయము దీంట్లో అరణ్యంలో ఉండేది. అయితే మళ్ళీ అరణ్యం అంటే ఎంతో ట్రీస్ ఇది అంతా అయ్యి అంతా ఒక డెన్స్ ఫారెస్ట్ అయిపోయిందంట. డెన్స్ ఇది వుడ్స్ అంతా పొదలు అంతా డెవలప్ అయిపోయింది. సో కృష్ణుడు ఆ మూర్తి వీళ్ళకి ప్రత్యక్షమే చెప్పేది, నాకు రేపు నువ్వు వచ్చి ఇక్కడి నుంచి రిలీజ్ చేయాలి. నువ్వు ఒకటికి పని కాదు ఇది. నువ్వు హెల్ప్, నీకు సహాయం కావాలి. ఈ బృందావన పల్లిలో ఉండే జనాల్ని నువ్వు తీసుకొని వాళ్ళ సహాయం తీసుకొని నన్ను రిలీజ్ చేయాలి. సో అలాగే నెక్స్ట్ డేకి ఆ ఇమీడియట్ స్వప్నం చూసిందే మాధవేంద్రపురి రాత్రి లేసేసి నాకు ఏకాంతంగా కాదు అని భగవంతుడు చెప్పారు అని మార్నింగ్కి వెయిట్ చేస్తారు, జపం చేస్తా వెయిట్ చేస్తారు. మళ్ళీ మార్నింగ్ అయిందే వాళ్ళు విలేజ్కి పోయి అంతా ఆ జనాలకి చెప్తారు, ఇట్లా భగవంతుడు వచ్చారు, ఇట్లా నాకు చెప్పారు, ఆజ్ఞ ఇచ్చారు, మీరు నాకు సహాయం చేయండి అని. మళ్ళీ అందరికీ తెలుసు ఈ మాధవేంద్రపురి పెద్ద సాధువులు అంతనే వీళ్ళకి సహాయం చేస్తారు. ఆ దట్ట అరణ్యంలో డెన్స్ ఫారెస్ట్ లో చూస్తే లోగా ఒక సుందరమైన ఒక గోపాలుడు ఉన్నాడు, గోపాలమూర్తి ఉన్నాడు. సో ఆ గోపాలమూర్తిని వీళ్ళు గోవర్ధనగిరి కృష్ణ ఇంద్రునికి ఇచ్చేస్తా ఎత్తారు. ఆమెటిగా గోవర్ధన బృందావన ధామ్లో గోవర్ధనగిరి ఉంది. సో దానిపైన స్థాపించారు, ఒక దేవాలయం చేశారంట. సో చెప్తారు ఈ శుద్ధి వినిందే ఇది అయింది ఒక చరిత్ర 550 years బ్యాక్. ఆ సమయంలో అందరూ నియర్ బై ఒక్కొక్కరు విలేజెస్ ఉన్నారు, టౌన్స్ ఉన్నారు, ప్రతిరోజు ఒక్కొక్కరు వచ్చి భగవంతుని సేవ చేస్తారంటే భగవంతునికి అభిషేకము ఎన్నో తరాగా, భగవంతునికి నైవేద్యము ధాన్యాలు అర్పించేది. ఈ రీతిగా ఫెస్టివల్ అవుతుంది. ఆ భగవంతుడు గోపాలమూర్తికి మనకి ప్రత్యక్షమే వచ్చాడు కదా భగవంతుడు అని. మళ్ళీ ఒక దగ్గర ఉండే ఒక రాజుడు ఒక దేవాలయం కూడా స్థాపించారు అని చెప్తారు. సో ఈ రీతిగా మాధవేంద్రపురిలో చాలా పెద్ద మహాత్ములు వాళ్ళకి భగవంతులు స్వప్నంలో వచ్చి ఈ అవకాశం ఇచ్చారు, ఈ రీతి వాళ్ళు సేవ చేసేదానికి. మళ్ళీ ఎంతో కొద్ది సమయం తర్వాత మళ్ళీ ఆ గోపాలుడు వీళ్ళ స్వప్నంలో వచ్చి చెప్తారంట, నాకు నువ్వు సేవ చేస్తున్నావు, నేను మూర్తిగా వచ్చాను, మూర్తి భగవంతుడు వేరే కాదు, అర్చావతారం అది. సో నాకు సేవ చేస్తున్నావు. అయితే నేను ఎన్నో సంవత్సరాలు దట్ట అరణ్యంలో ఉండే నుంచి నా బాడీ చాలా హీట్ డెవలప్ అయిన దానికి నాకు మీరు ఎంత అభిషేకం చేస్తేనో ఎంత చేస్తేనో నాకు దేహంలో అంత ఇది ఉంది. మీరేం చేయాలి, నాకు కొంచెం శాండిల్వుడ్ అంటే గంధం మీరు లేపంని మనకి నా బాడీ పూరా చేయాలి అని చెప్తారంట. అయితే గంధం ఎక్కడ దొరుకుతుంది? గంధము జగన్నాథ్ పురిలా చాలా ఎక్కువగా ఉంటుంది. అక్కడ పూరి జగన్నాథ్ సేవ నడుస్తుంది, నువ్వు అక్కడ పోయి తీసుకొని రావాలి. సో భగవంతుడు ఆదేశం ఇచ్చినాక మాధవేంద్రపురిలో ఆ బృందావనము మథుర అది ఢిల్లీ దగ్గర ఉంది, ఈ జగన్నాథ్ పురి ఇక్కడ ఉంది, మీనా బార్డర్ ఈస్ట్ కోస్ట్. సో అక్కడికి ఆ సమయంలో వాళ్ళు వచ్చారంట. ఏమి ఒక ఆలోచన చేయక ఎట్లా వచ్చారు, నేను ఆ గంధంని ఎట్లా తీసుకుంటాను, ఎవరు ఇస్తారు, నాకు ఏమీ లే, భగవంతుడు ఆజ్ఞిచ్చాడు అని అక్కడి నుంచి ట్రావెల్ చేశారు. మళ్ళీ ట్రావెల్ చేస్తే ఇంకొకటి ఈ ఒరిస్సా మళ్ళీ బెంగాల్ బార్డర్లో బాలసోర్ అని ఒకటి ఉంది. అక్కడ బాలసోర్లో ఒక రేముణ అని ఈ రోజు కూడా ఉంది. అక్కడ ఒక దేవాలయం ఉంది, క్షీరచోర్ గోపీనాథ అని ఒక గోపీనాథ మందిరం ఉంది. అక్కడ వచ్చినప్పుడు మళ్ళీ ఇట్లే ఒక స్వప్నం వస్తుంది వాళ్ళకి. చెప్తారు అక్కడ కూడా వీళ్ళు వింటారు, ఆ గోపీనాథ్ మందిరంలో ఆ గోపీనాథునికి చాలా బాగా ఒక నైవేద్యం అర్పణమవుతుంది. అది క్షీర అంటే ఒక స్వీట్ రైస్. అది ఎంత టేస్ట్ అంటే ఆ విశ్వంలోనే అది లేదు అని చెప్తారు. ఏ రీతిగా మేము తిరుమల కొండలో వింటాం ఆ లడ్డు అంత ఫేమస్ అని, ఆ రీతిగా గోపీనాథుడికి రేముణాల ఆ ఒక స్వీట్ రైస్, అది కండెన్స్డ్ మిల్క్ అది అర్పణ అవుతుంది అని వింటారు. అది వినిందే వీళ్ళకి ఆ పూజారి నుంచి అది ఎలాగ ఉండొచ్చు, అది నేను రుచి చూస్తే నేను అదే స్వీట్ రైస్ని మళ్ళీ నా గోపాలునికి బృందావనంలో అర్పించవచ్చు అని వాళ్ళకి ఒక
ఆలోచన వస్తుంది నాకు. ఈ రీతిగా భగవంతుడికి చేసేదానికి వాళ్ళకి ఆలోచన వచ్చేది. సేమ్ టైం భగవంతునికి ఆ స్వీట్ రైస్ ఆఫరింగ్ ఆ పూజారిని తీసుకొని వచ్చి ఆఫర్ చేస్తారు. అంటే భగవంతుడు ఇంకా స్వీకరించిండే. దాని ముందు మాధవేంద్రపురిలో నేను అది టేస్ట్ చేస్తే నేను మళ్ళీ సేమ్ స్వీట్ రైస్‌ని తయారు చేసి నా గోపాలన్‌కి ఇవ్వచ్చు అని వాళ్ళు ఆలోచన చేశారు. ఇది వాళ్ళు ఒక అపరాధంగా స్వి అనుకుంటారు. అంటే భగవంతునికి మేము చేసే ముందు మేము తినరాదు మేము దాన్ని ఆలోచన ఉండకూడదు. మేము తినాలి, అది టేస్టీగా ఉండొచ్చు అని మన ఆలోచన ఉండకూడదు. మేము భగవంతునికి నైవేద్యం చేసేటప్పుడు సంపూర్ణంగా భగవంతునికి అర్పించాలి. సో, ఈ మాధవేంద్రపురిలో ఆ రీతిగా ఆలోచన చేసిన తర్వాత వాళ్ళు దాన్ని ఆ స్థలంని మళ్ళీ ఆరతి చూసి వాళ్ళు వెళ్ళిపోతారు. చెప్తారు ఆ రోజు ఆ రాత్రి ఆ పూజారి ఎవరు గోపీనాథ్ పూజారి ఉన్నారో వాళ్ళకి కనస్‌లా స్వప్నంలా భగవంతులు గోపీనాథుడు చెప్తారు, నేను ఈరోజు నువ్వు నాకీ అర్పణ చేశావు. 10 ఆహ్, ఈ మట్టి కుండల నువ్వు స్వీట్ రైస్ ఆఫర్ చేశావు. అయితే మట్టి కుండని నేను పెట్టాను. నువ్వు 9 తీశావు. అది నైవేద్యం తర్వాత. సో, ఆ మట్టి కుండ నేను నా భక్తులైన మాధవేంద్రుడికి పెట్టాను అని చెప్తారంట. మాధవేంద్రపురి ఇప్పుడు మార్కెట్ ప్లేస్‌లా వాళ్ళు జపం చేస్తున్నారు. నువ్వు అక్కడ పోయి వాళ్ళకి ఇవ్వాలి అని చెప్తారంట. సో, దీన్ని విన్నాక ఆ పూజారి రాత్రి లేసి మళ్ళీ చూస్తారు మందిరంలోగా గోపీనాథ్ సమీపంగా ఒక మట్టి కుండ అట్లే ఉంది. సో, వాళ్ళకి ఓహ్! ఎంత భగవంతుడో ఇది ఈ రోజు కూడా ఆ భగవంతుడికి క్షీరచోర అని చెప్తారు. క్షీరచోర గోపీనాథ. అంటే వాడు ఒక దొంగతనం చేసినాడు. క్షీరంని మట్టి కుండని వాడు భక్తుడి కోసము దొంగతనం చేసినాడు. సో, భగవంతుడు వాడి భక్తులకి ఇతర దివ్య లీలలు చేసేది. దీని తర్వాత ఆ పూజారి పోయి వేర్ ఈస్ ద మోస్ట్ ఫార్చునేట్ మాధవేంద్రపురి ఇన్ ద వాడిని ఎంత భాగ్యవంతులు మాధవేంద్రపురి ఎక్కడున్నారో అని వాళ్ళు జోరుగా పిలుస్తా భగవంతుడు వాళ్ళకి ఇట్లా దొంగతనం చేశారు కదా మట్టి కుండ ఈ స్వీట్ రైస్‌ని. మళ్ళీ భగవంతుడికి వాళ్ళకి ఇస్తారు. మాధవేంద్రపురికి ఇచ్చిన తర్వాత వాళ్ళు ఈ మట్టి కుండలో ఉండే ఇదిని తీసుకొని భగవంతుడిని స్మరించుతారు. భగవంతుడు ఎంత ఎంత కరుణ నాకి అని వాళ్ళు స్మరణ చేస్తా దీన్ని తింటారు. తర్వాత చెప్తారు ఆ మట్టి కుండని పీస్ చేసుకొని మేము ఒక 40 పీస్ ఇది రోజు వాళ్ళు ఒక పీస్‌ని తింటా ఉంటారంట. ఆ భగవంతుడు నా కోసం ఇంత కరుణంగా ఈ దివ్యలీల చేశాడు కదా అని వాళ్ళు చేశారంట. మళ్ళీ ఆ రాత్రినే మాధవేంద్రపురి ఆ రేముణ స్థలం నుంచి బయలుదేరారంట. అంటే నెక్స్ట్ డే ఈ పూజారి అందరికీ చెప్తారు పోయి, ఈ మాధవేంద్రపురి నుంచి గొప్ప భక్తులొచ్చారు. ఈ గోపీనాథుడు వాని కోసం ఇట్లా దొంగతనం చేశారు. ఒక మట్టి కుండ పెట్టారు అని చెప్తే అందరూ కూడా డెఫినెట్‌లీ ఒక పెద్ద న్యూస్ అయ్యి వాళ్ళు వీళ్ళ ఆశీర్వాదం కోరడానికి వస్తారు. సో, మాధవేంద్రపురి రాత్రి ఆ రేముణ నుంచి జగన్నాథ్‌పురికి బయలుదేరుతారంట. అయితే చెప్తారు నెక్స్ట్ డే వాళ్ళు చెప్పినట్లే రేముణలో అదొక పెద్ద న్యూస్ అయితుంది. అని వినే అన్ని జనాలు వచ్చి ఎక్కడ నమాధవేంద్రపురి కూర్చోండ్రి అని అడుగుతారు పూజారులకి. వాళ్ళు చూపించే స్థలంని చెప్తారు. ఆ స్థలంలో ఒక ఇదైపోయిందంట. పిట్ అయిపోయిందంట. అందరూ ప్రతి ఒక్కరు వాళ్ళు కూర్చోండే స్థలం అంత పవిత్రమైంది అని అక్కడుండే ఒక మన్నుని వాళ్ళ తలపైన వేసి అందరూ అంటే మహాత్ములు వీళ్ళు మాధవేంద్రపురి అంటే. సో, దీని తర్వాత మాధవేంద్రపురిలో జగన్నాథ్‌పురికొచ్చారు. జగన్నాథ్‌పురికొచ్చినప్పుడు జగన్నాథ్ చూసిన తక్షణమే జగన్నాథమూర్తి ఉన్నారు. సాక్షాత్ భగవంతుడు. సో, చూసిన తక్షణమే వాళ్ళు ఆ దివ్యమైన ఒక ఆనందంలా వాళ్ళు అగైన్ వాళ్ళ ఆ దివ్య లక్షణాలు కనిపించాయి. చెప్తారు వాళ్ళు అక్కడి నుంచి రేముణ నుంచి వాళ్ళకి ఒక వాళ్ళ ప్రసిద్ధిని ఎస్కేప్ చేసి వచ్చారు. పోతే జగన్నాథ్‌పురిలో ఇక్కడొచ్చినప్పుడు ఆ భక్తులు వాళ్ళని డిటెక్ట్ చేశారు. ఓహ్! వీళ్ళు సాధారణ వ్యక్తి కాదు. వీళ్ళు ఒక భగవంతుల మా శ్రేష్ఠ భక్తులు మహాత్ములు అని. సో, మళ్ళీ అయితే ఇక్కడ వాళ్ళకొక కార్యం ఉంది. కార్యం ఉన్నాక వాళ్ళ భక్తులకి వాళ్ళు కోరుతారు. మా గోపాలుడు బృందావనంలో ఈ ఆజ్ఞ ఇచ్చాడు. దానికే వచ్చాను నేను. నాకు ఈ గంధం కావాలి. గోపాలుడ దేహం పైన నేను దాన్ని చందనం లేపి అర్పించాలి అని. సో, మళ్ళీ అందరికీ చాలా ఆనందమైతుంది. మళ్ళీ అంతా పర్మిషన్స్ ఏమి కావాలి గంధము సర్కార్ నుంచి అంతా తీపిచ్చి వీళ్ళకి అసిస్టెంట్స్ కూడా ఇచ్చి వీళ్ళు రిటర్న్ వాళ్ళు బృందావనంకి పోతారు. పోయేటప్పుడు అగైన్ వాళ్ళు రేముణ ద్వారానే పోవాలి. దట్ ఈస్ ద రూట్. సో, పోయేటప్పుడు రేముణ క్షీరచోర్ గోపీనాథ్ ఎవరు ఇక్కడ మట్టి కొండ భగవంతుడు వాడి కోసం పెట్టింటారు. లీల చేసింటారో ఆ ఒక స్థలంకొస్తారు. వచ్చినప్పుడు చెప్తారు మళ్ళీ ఆ రాత్రి వాళ్ళు అక్కడే వాళ్ళు ఉన్నప్పుడు వాళ్ళ స్వప్నంలో మళ్ళీ భగవంతుడొస్తాడు. ఎవరి స్వప్నంలో? మాధవేంద్రపురి స్వప్నంలో. ఆ గోపాలుడొస్తాడు. బృందావనంలోని గోపాలుడు. వచ్చి చెప్తారు,
నేను ఈ గోపీనాథుడు వేరే కాదు. బృందావనంలో నేను గోపాలమూర్తి ఉన్నాను. ఇక్కడ రేముణాల నేను క్షీరచోర గోపీనాథగా ఉన్నాను. నేను ఇవి 2 వేరే వేరు కాదు. నువ్వు ఏమి గంధం నేను అర్పించాలి, నాకి తెచ్చి అర్పించే ఆవశ్యకత లే. నువ్వు ఈ గోపీనాథుడికి ఇక్కడ రేముణాల అది అర్పించేస్తే నాకు ఇక్కడ అది నా దేహంలో ఉండే హీట్ అది తగ్గుతుంది అని చెప్పారు. సో ఇన్ఫాక్ట్ చెప్తారు, భగవంతుడు టెస్ట్ చేస్తా ఉన్నారు అంతే. తన శుద్ధ భక్తులకి ఆజ్ఞం ఇచ్చినప్పుడు, ఆదేశాలు ఇచ్చినప్పుడు వాళ్ళు ఏమి చేసేదానికి రెడీ ఉంటారు. భక్తి సేవల వాళ్ళు ఎంత కష్టమో, ఎలాంటి వెనకాల సమయంలో ఇది 500 years బ్యాక్ అది ఇది ముస్లిం రూలర్స్ ఉండింది. ఒక ప్రదేశం నుంచి ఇంకో ప్రదేశం పోయేదంటే చాలా కష్టం. అయితే అది కూడా ఈ గంధంని తీసుకొని పోయేదంటే ఎన్నో దొంగలు ఉన్నారు, రాబర్స్ ఉన్నారు, డకాయిట్స్ ఉన్నారు. మాధవేంద్రపురికి ఏమీ ఆలోచన లేదంట. భగవంతుడు నాకు ఒక సేవ్ చేసే అవకాశం ఇచ్చాడు కదా, అంతనే వాళ్ళ మరణంలో వాళ్ళు వచ్చారంట. సో భగవంతుడు మళ్ళీ ఇది వద్దు, ఇంత ఇంత తిరిగి మళ్ళీ మాధవేంద్రపురిలో దీనంత గంధంని ఇంత పెద్ద ఇదిని తీసుకొని ఇంత అరణ్యంలా వచ్చేది, ఇంత కష్టపడేది వద్దు అని వాళ్ళు అక్కడే నువ్వు రేముణాల నా ఈ గంధ సేవని చెయ్యి అని ఆజ్ఞిస్తారంట. సో ఈ మాధవేంద్రపురిలు మీరు పెద్ద ఆచార్యులు వీళ్ళు. చైతన్య చరితామృతాల వీళ్ళు గురించి అధ్యాయాలు ఉన్నాయి. ద గ్లోరీస్ ఆఫ్ డివోషనల్ సర్వీస్ ఆఫ్ మాధవేంద్రపురి అని చదవచ్చు. అది సతతం కీర్తయంతో మా యతంతశ్చ దృఢవ్రతా నమస్యంతశ్చ మాం భక్త్యా నిత్య యుక్త ఉపాసతే. ఈ మహాత్ములు దృఢ నిశ్చయముతో యత్నించు వారై సదా నా మహిమలను కీర్తించుచ నాకు నమస్కారము ఒసగుచ నిత్యయుక్తులై నన్ను భక్తితో పూజింతురు. గతిర్ మళ్ళీ భగవంతులు తన పరమాత్మ స్వరూపంగా గతిర్ భర్త ప్రభు సాక్షి నివాస శరణం సుర ప్రభవ ప్రళయ స్థానం నిధానం బీజం అవ్యయం. గమ్యమును భరించువాడును ప్రభువును సాక్షిని నివాసమును ఆశ్రయమును సన్నిహిత స్నేహితుడును నేనే. నేనే సృష్టిని ప్రళయమును సర్వమునకు స్థానమును నిధానమును అవ్యయ బీజమును అయి ఉన్నాను. నేనే అన్ని సర్వస్వం నేనే. నేనే సృష్టి ప్రళయము సర్వం చేసే ఒక ఆధారం నేనే. ఐఎమ్ ద బేసిస్. అవ్యయ బీజము నేనే. ఓ అర్జున, వేడిసొన వాడును వర్షమును నిర్ధరించుట మరియు కురిపించుట చేయవాడను నేనే. మనకు వర్షం వస్తుంది, వర్షం కొన్నప్పుడు వచ్చేలే, నియంత్రణ చేసేవాడు నేనే అని భగవతి చెప్తున్నారు. అమృతత్వము మరియు మృత్యువును నేనే. సత్య అసత్యలు రెండును నా యందే ఉన్నవి అని అవగాహన చేసుకోవాలని చెప్తున్నారు. సో దీని తర్వాత మళ్ళీ ఇది ముఖ్యమైన శ్లోక భగవద్గీతది. అనన్య చింతయంతో మా ఏ జన పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. సో భగవంతుడు చెప్తున్నారు, ఎవరు నాకు అనన్య చింత, ఇంకొక అన్య చింత లేక, అనన్య ఇది లేక, చింత లేక నా గురించి వాళ్ళు ఆలోచన చేస్తారో, నన్ను ఉపాసతే నా పూజ చేస్తారో, తేషాం నిత్యాభియుక్తానం వాళ్ళు సదా మగ్నమైన ఉంటారు, లగ్నమైన ఉంటారు, వాళ్ళ మనసు నా పైన. యోగక్షేమం వహామ్యహం, వాళ్ళకి ఏమి కావాలి నేను ఇస్తాను, వాళ్ళకి ఏముంది దాన్ని రక్షించుతాను అని భగవంతుడు చెప్తారు. నా దివ్య రూపమును ధ్యానించుచు అనన్య భక్తి చే నన్ను సదా అర్చించు వారి యోగక్షేమములను నేనే వహించును. వారికి లేనివి సమకూర్చి ఉన్నవి సంరక్షితును. సో భగవంతుడు చెప్పేది తన భక్తులకి అంత విశేషంగా వాళ్ళు చూసుకుంటారు అని. మీరు ఇక్కడ చూస్తున్నారు, ఇక్కడ కుచేల ఎంత ఒక కృష్ణ స్నేహితులు అయితే వాళ్ళు చాలా ఒక పేదవాళ్ళే, చాలా దరిద్రంగా ఉన్నారు. వాళ్ళ భార్య చెప్పేది, నీ స్నేహితులు ఉన్నారు శ్రీకృష్ణ భగవానులు, మీరు కొంచెం పోయి కొద్ది ఏమైనా కొంచెం తీసుకొని రావచ్చా, కొంచెం డబ్బులు, కొంచెం ధనము అని ఆలోచిస్తారంట. అయితే కుచేలుడు పోయలే, లేదు నేను సంతృప్తిగా ఉన్నాను, నేను ఈ ఒక దరిద్రత ఉండేది కూడా భగవంతుడు అనుగ్రహమే అని ఉంటారు వాళ్ళు. అయితే వాళ్ళ భార్య చాలా ఒత్తాయం చేస్తే, ఫోర్స్ చేస్తా ఒకరోజు ఓకే నాకు ఒక శ్రీకృష్ణుని మళ్ళీ చూసే ఒక భాగ్యం దొరుకుతుంది, ఇప్పుడు ఎన్నో సంవత్సరాలు అయిపోయాయి, మేము గురుకులంలో ఒట్టిగా ఉన్నాము, ఈ మళ్ళీ ఒక అవకాశం దొరికింది అని కుచేలుడు ఆ ఉద్దేశం ద్వారా పోతారు. పోయినప్పుడు చూస్తున్నారు ఇక్కడ కుచేలుడికి కృష్ణుడే ఒక
అంత ఒక సత్కారం ఇస్తున్నారు. వాళ్ళ పాదకి పూజ చేస్తున్నారు. లక్ష్మీదేవి, రుక్మిణీదేవి ఉన్నారు. వాళ్ళు కూడా చామర అంత సేవ చేస్తారు. మళ్ళీ తర్వాత మీకు స్టోరీ తెలుసు. కృష్ణుడు ఏమి ప్రెజెంట్ తెచ్చావు అని వాళ్ళు ఒక తెచ్చే ఒక ఏమి ఒక ఇది అవలక్కి అంటాం మేము. ఇది దాన్ని తింటారు వాళ్ళు. సో దాన్ని పఫ్డ్ రైస్ అని దాన్ని తిని తర్వాత ఫస్ట్ టైం తీసుకుంటారు. సెకండ్ టైం తీసుకొని పోయినప్పుడు వీళ్ళు సెకండ్ థర్డ్ టైము రుక్మిణీదేవి స్టాప్ చేస్తారు. మీరు దీన్ని స్వీకరించినారు అంటే మళ్ళీ నేను వాళ్ళకి సేవలు నేను చేయాలి. నేను లక్ష్మీ నారాయణ సేవ్ చేసిన తర్వాత లక్ష్మి మనకి ఏం కావాలో అంతా ఇస్తారు. వాళ్ళు వచ్చి మనకి సేవ్ చేస్తారు అని చెప్తారు. సో దాని తర్వాత మేము చూసినప్పుడు కుచేలుడికి కృష్ణుడు ఏమీ ఇవ్వలే డైరెక్ట్గా. అయితే కుచేలుడు కూడా ఏమి అడగలే కృష్ణుడికి నాకు ఇవ్వండి అని. అయితే రిటర్న్ వాళ్ళు ఇంటికి వచ్చేటప్పుడు ఆలోచన చేస్తారు, ఓ కృష్ణుడు ఇంత బాగా నన్ను సత్కరించాడు కదా, దేవోత్తమ పరమ పురుషుడు, దేవాది దేవుడు నాకు ఇంత సత్కారం ఇచ్చారు కదా, ఇంత బాగా అని ఒక ఆలోచన చేస్తా భగవంతుని లక్షణాలు, భగవంతుని గుణాలు, భగవంతుని లీలని వాళ్ళు మళ్ళీ అనుకుంటారు. సద్యానికి భగవంతుడు నాకు ఏమీ ఇవ్వలే, నేను దరిద్రుడు, నాకేమైనా ఇచ్చింటే నేను భగవంతుడిని మర్చిపోతాను, భక్తి సేవని మర్చిపోతాను అని అనుకొని వస్తారంట. మళ్ళీ చూస్తారు వాళ్ళ ఏమి విల్లు ఉండే అదొక భవ్య భవనం అయిపోయింది, ప్యాలెస్ అయిపోయింది. అంటే భగవంతుడు సుధాముడికి కుచేలునికి వరం ఇచ్చారు, వాళ్ళ భార్య కోరిక ఉండే ఇచ్చారు. దాని తర్వాత కూడా వాళ్ళు అంత భవ్య భవన్లా శ్రీకృష్ణ సేవ చేశారు. సో భక్తులయ్యే వాళ్ళు ఎనీ సిచ్యుయేషన్, వాళ్ళు దరిద్రంలో ఉండొచ్చు, లేకుంటే వాళ్ళు భవ్య భవన్లో ఉండొచ్చు, వాళ్ళు భగవంతుని సేవ చేస్తారు. సో భగవంతు శ్రీకృష్ణులో ఈ రీతి తన దివ్య మహిమలు చెప్పిన తర్వాత ఈ దేవతల పూజ ఇది అవిధి పూర్వకం అని చెప్తున్నారు. మళ్ళీ ఈ భగవద్గీతలో ఈ విషయం చెప్పేది అంటే మనకి అవగాహన కావాలి. ఏమో భగవంతుడ భక్తి మళ్ళీ ఇంకొక దేవతా భక్తులకి చాలా డిఫరెన్స్ ఉన్నాయి. ఒకటి మెటీరియల్, ఒకటి స్పిరిచువల్. మెటీరియల్ అంటే ఒక భౌతిక కోరికలకి మేము దేవతలు ఆరాధన చేస్తున్నాం ఈరోజు. అయితే భగవంతుని దివ్య సేవ చేసేది ఇది యావది భౌతిక కోరికలు కాదు, ఇది మన కర్తవ్యం. భగవంతుడ విభిన్న అంశమై వాడు నిత్య కింకరుడయ్యి ఇది మన ఒక కర్తవ్యం. ఇది మన ఒక తెల్ల తల్లి తండ్రికి తన బిడ్డల పైన ఉండే సహజ ప్రీతి, ఒక ఇది సంబంధం ఉంది. ఆ రీతి ప్రతి ఒక్క ఆత్ముడికిను పరమాత్ముడి గురించి ఈ సంబంధం ఉంది. ఇది నెరవేరించాలి మేము, ఈ రోజు మేము నెరవేర్చాలి మేము. అది మన జీవాయుతంలో ఒక బిగ్ మిస్టేక్. సో భగవంతుడు చెప్పేది, ఓ కౌంతేయ, అన్య దేవతలకు భక్తులే వారిని శ్రద్ధతో పూజించువారు వాస్తవమునకు అవిధి పూర్వకంగా నన్నే పూజించున్నారు అంటే వాళ్ళకి ఇచ్చే వరం నేనే ఇస్తున్నాను, వాళ్ళు నా ఆదేశంలోనే ఇస్తున్నారు అంటారు దేవతలు. సో భగవంతుడు మళ్ళీ మనకి కోరేది నేరంగా నా భక్తి చేయండి అని కోరుతారు. ఎలాగ చేయాలని భగవంతుడు చెప్తారు మళ్ళీ కూడా. యాంతి దేవా వ్రత దేవాన్ పితృయాంతి పితృవ్రత భూతాన్ యాంతి భూతేజ యాంతి మధ్యాజినో అపిమాం. సో దేవతల్ని పూజ చేసేవాళ్ళు దేవతాలోకం పోతారు, భూత ప్రేతల్ని పూజించేవాళ్ళు భూతలో వాళ్ళ దగ్గర పోతారు, పితృలో పూజ చేసేవాళ్ళు పితృలోకానికి పోతారు, నాకి పూజించేవాళ్ళు నా ధామానికి వస్తారు. సో కొన్నప్పుడు ఈ దేవతలు ఉన్నారు, వాళ్ళు వ్యక్తులు, వాళ్ళు కూడా వాళ్ళు కొన్నప్పుడు కొంతమంది చెప్తారు లేదు భగవంతుడు నిరాకారుడు, ఈ వేరే రీతిగా కొన్ని దేవతలుగా కొన్ని విష్ణువుగా రూపం తీశాడు. లేదండి, ఈ అన్ని దేవతలు ఉన్నారు, వీళ్ళంతా సత్యం. ఏ రీతి మీరు ఉన్నారు, నేనున్నాను, మేము సత్యంగా ఉన్నాం. అయితే మా కర్మ ప్రకారంగా మేము ఉన్నాం. ఈ దేవతలు కూడా వాళ్ళు భగవంతుల భక్తులు, వాళ్ళు ఉన్నారు. వాళ్ళని పూజించుట మేము లోకాన్ని పొందుతాం. ఆ లోకము శాశ్వతమైనది కాదు. అయితే వైకుంఠ లోకము మన శాశ్వతమైన లోకం, మన నిజమైన విల్లు, అది మై హోమ్, అవర్ హోమ్. సో మేము అక్కడికి పోవాలి అని భగవంతుడు చెప్తున్నారు. మీరు కొంతమంది చెప్పేది యథోమత్ తథోపత్, మీకు ఏమి అభిప్రాయం ఉందో అట్లా చేయండి, మీరు ఏం పూజ చేస్తారో చేయండి, అల్టిమేట్గా మీరు ఒకే రీచ్ అవుతారు. లేదు, ఆ రీతి కాదు. మేము ఒక టికెట్ హైదరాబాద్ టికెట్ తీస్తే హైదరాబాద్కి పోతాము, చెన్నై టికెట్ తీస్తే చెన్నైకి పోతాము. సో ఆ రీతిగా మేము ఏం పూజ చేస్తామో మనకి ఒక స్థానం దొరుకుతుంది. మేము దేవతాలోకానికి దేవతలు పూజ చేస్తే దేవత వరం దొరుకుతుంది, వాళ్ళ లోకానికి పోతాం. మళ్ళీ ఆ లోకాలు నాశనం అయిన తర్వాత మేము లేకుంటే మళ్ళీ మేము పునర్జన్మ పొందాలి. వీడియో పెట్టాను గ్రూప్లో, మీరు చూడండి. బర్త్ అగైన్ డెత్ అగైన్, చాలా బాగుంది వీడియో. సో ఈ ఒక జన చక్రంలో ఉన్నాం మేము. దీని నుంచి మేము అవతల రావాలి అంటే
మేము ఆ దివ్యమైన శ్రేష్టోత్తమైన విష్ణు లోకాన్ని పొందాలి. గోలోకం, వైకుంఠ లోకం. అక్కడ పోయినాక మళ్ళీ మేము ఇక్కడ మేము రాము. సో దీన్ని అది మళ్ళీ మేము తిరిగి రాము. సో ఈ భక్తి కృష్ణుడికి ఏ రీతికి చేయాలి అని భగవంతుడు చెప్తున్నారు. ఏ పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్తి ఉపరతం అశ్నామి ప్రయతాత్మన. భగవంతునికి ఒక పత్రము, పుష్పము, ఫలమును, జలముని మేము ఈ సాత్విక ఆహారాన్ని అర్పించాలి అని మేము అవగాహన చేసుకోవాలి. సో ఇదిని అర్పించుతా మళ్ళీ భగవంతుడు మనని స్వీకరించుతారు. ఈ భక్తి ప్రాసెస్లో ఇది ముఖ్యమైన ఒక అంగము. భగవంతునికి మేము నైవేద్యం అర్పించాలి. ఓ కౌంతేయ, నీవు ఏది ఉనరించును, ఏది భుజించును, ఏది మోహము చేసినను, ఏది హోమము చేసినను, హోమ యజ్ఞాలు, ఏది ధనమును ఒసగినను, ఏ తపస్సును ఆచరించునో వాటినంటిని నాకు అర్పణముగా వనరింపుము. సో భగవంతునికి మేము సమర్పించాలి. వాట్ ఎవర్, చూడండి, ఎత్ అంటే వాట్ ఎవర్, ఏమి చేస్తేనే మేము శ్రీకృష్ణుడికే చేయాలి అని భగవంతుడు చెప్తున్నారు. ఇది మన కోసం, భగవంతుని కోసం కాదు, మన కోసం భగవంతుడు ఈ రీతి చెప్తున్నారు. సమోహం సర్వభూతేషు నమే ద్వేషో అస్తి నా ప్రియ ఏ భజంతి తుమాం భక్త్యా మైతే తేషు చాప్యహం. సో భగవంతుడు చెప్పేది, నేను అందరికీ ఈక్వల్ అని చెప్తున్నారు. అందరికి, ఎవరికి కూడా నేను పార్షియల్, పక్షపాతం కాదు. నేను భగవంతుడు మన కర్మం భగవంతుడు నాకు పనిష్ చేస్తున్నాడు లేదు, మన కర్మం అంతే. ఇది భగవంతుడు మనకి ఎప్పుడు కూడా పక్షపాతం లేదు, అందరూ ఉగరే భగవంతుడికి. మిక్కిలి హేమైన కార్యము ఓనరించినప్పటికీ మనుజుడు భక్తియుత సేవలో నియుక్తుడైనచే తన సంకల్పంలో స్థిర నిశ్చయుడై ఉన్నందున అతనిని సాధువుగా పరిగణించవలను. సో భగవంతుడు చెప్పేది, తన భక్తి చేస్తా కొన్నప్పుడు ఆ వ్యక్తిలో ఆ స్టాండర్డ్ పాత్ నుంచి కొంచెం డీవియేషన్ ఉంటేనో భగవంతుడు చెప్పేది వాళ్ళని సాధువులని భావించండి. అంటే భగవంతుడు ఆ భక్తి చేసే భక్తుల పైన ఉండే అపార దీని ప్రీతి ఇది చెప్తున్నారు భగవంతుడు. ఎలాంటే వాళ్ళు శీఘ్రంగానే వాళ్ళు ధర్మాత్ములు అవుతారు అని చెప్తున్నారు. సో దీని గురించి మేము మళ్ళీ డిస్కస్ చేస్తాము. ఈరోజు టైం కూడా అవుతుంది అనుకుంటాను. భగవంతుడు చెప్తుండేది, నా శరణ పొందే ఏ వ్యక్తి అను కావచ్చు, అధము జన్ములైన స్త్రీలు, పశువులు, వైశ్యులు, శూద్రులు అందరూ కూడా పరమగతిని పొందగలరు అని. సో భగవంతుని మేము ఆశ్రయం పొందే నుంచి మేము మా ఒక బ్యాక్గ్రౌండ్ ఏమైనా ఉండొచ్చు, మేము ఏమి కుటుంబాలు పుట్టుండొచ్చు, ఏమి మన ఆచరణలు ఉండొచ్చు, అయితే భగవంతుడిని మేము ఆశ్రయం పొందితే మేము వాడి ధామానికి పోవచ్చు అని భగవంతుడు చెప్తున్నారు. కొన్ని మంది చెప్తారు, లేదు లేదు మీరు ఇంత జన్మలో పుట్టారు, మీరు బ్రాహ్మణులు వచ్చి పుట్టాలి, మళ్ళీ మీరు అది భక్తి చేయాలి, మళ్ళీ తర్వాత భగవద్ధామం పోతారు. లేదు, భగవంతుడు స్పష్టంగా చెప్తున్నారు, వాళ్ళ బ్యాక్గ్రౌండ్ ఏమైనా ఉండొచ్చు. మామి పార్థ వ్యపాశ్రిత్య అంటే వాళ్ళని ఆశ్రయం పొందాలి. నా నిజమైన ఒక గురుష్య పరంపర ద్వారా నా ఆశ్రయం పొందితే ఎవరైనా ఉండొచ్చు. ఈరోజు చూస్తాము, ఆచార్యుల ప్రభుపాదులు ప్రచారం చేసి అమెరికా, యూరోప్, ఆఫ్రికా, రష్యా అంతా కూడా పెద్ద పెద్ద మహాత్ములు అవుతున్నారు. వాళ్ళు కూడా భక్తి చేసి వాళ్ళు చేసే చూసి మనకి కూడా మేము చేయాలి అనిపిస్తుంది మనకి. అంత వాళ్ళు భగవంతుడ భక్తిలా అంత ప్రామాణికంగా సిన్సియర్గా ఉన్నారు. సో మేము చూసేది ఏమంటే, ఎనీ బ్యాక్గ్రౌండ్ వాళ్ళు భగవంతుల ఆశ్రయం పొందితే వాళ్ళు పరామగతిని వాళ్ళు పొందుతారని మేము అవగాహన చేసుకున్నాం. సో ఈ చేసే మార్గము భగవంతుడు సారాంశంగా చెప్పాడు. మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మేము 4 కార్యాలు చేయాలి అంతే. భగవంతుడు చెప్తారు, ఈ 4 కార్యం మేము చేస్తే ఖండితంగా నా ధామానికి వస్తా, జీవన పరిపూర్ణత మేము పొందుతాం. ఏం 4 కార్యాలు అంటే, మన్మన అంటే సదా భగవంతుని మేము స్మరణ చేయాలి. ఈ కలియుగంలో స్మరణ చేసేది అంటే భగవంతుని రూపం మేము స్మరణ చేసేది చాలా కష్టం. భగవంతుని మూర్తిని చూడొచ్చు మేము దేవాలయంలో, దాన్ని సాధ్యమైనంత మేము స్మరణ చేయొచ్చు. అయితే ముఖ్యమైన స్మరణ అంటే భగవంతుని నామస్మరణ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని మేము చెప్పాలి, వినాలి. ఈ ఒక నామం పైన మేము మనస్సును మేము లగ్నం చేయాలి. ఇది మన్మన. భవమద్భక్తో అంటే భగవంతుని భక్తుడు కావాలి, భగవంతునికి పూజించాలి, భగవంతుని నైవేద్యం అర్పించాలి, నైవేద్యంనే తీసుకోవాలి, వేరే ఏదేమి తినరాదు. సో మన్మన భవమద్భక్తో మద్యాజి భగవంతుని
మేము పూజ చేయాలి. భగవంతుడి మూర్తి లేకపోతే భగవంతుడి చిత్రం పెట్టి మేము పూజ చేయాలి. మధ్యాజి మాం నమస్కురు అంటే భగవంతునికి మేము నమస్కారం, వందనలు అర్పించాలి, సాష్టాంగ ప్రణామాలు అర్పించాలి. సో భగవంతుడు చెప్పేది ఈ 4 మేము చేస్తుంటే మామేవ ఐషసి, ఖండితంగా మేము భగవంతుని పొందుతాము. సో అయింది ఈ అధ్యాయము. దేవాది దేవుడైన శ్రీకృష్ణ భగవానునికి శరణు జొచ్చి ఆయన పట్ల ప్రీతిపూర్వకమైన భక్తియుక్త సేవల చేయుట ద్వారా అత్యుత్తమైన గోలోక వృందావన ధామమును మనము పొందగలదుము. ధన్యవాదం. ఈరోజు అధ్యాయం అయింది, కొంచెం టైం కూడా అయింది ఈరోజు.